สมเด็จเลย ประกาศต๋นฉลาด เสด็จขึ้นธรรมาสน์แก้วและจองคำ ไหว้หลังอาบเอิงดี มีรัศมีงามอยู่ย้อยแย้ม ส่องฝ่ายแก้มเผียบผิวคำ ผู้ข้าขอระบำธรรม จิ่มพระอยู่จ้องจ้อง ขอพระข้าอย่าเข็งขาม ขอเตสนาธรรมมาเตสน์ ปองฮู้แจ้งเจตใจ๋จง ต๋ามวันลงต่ำค่ำไปแล้ว พระสุริยะมาลับเหลี่ยมเขาแก้วยอดยุคันธร ยอประนม ก่อนก๋ายเกล้า ขออาราธนาสาธุเจ้าเตสน์เตสนาธรรม ธัมมัง อนุกัมปิมัง ปะจัง อาราธนัง กะโรมา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข ภะคะวะ สัมมาทิวะกะตัง สัมปัญญุตะญาโณ หุตวา โลกานุกัหหะตวา โลกัง สะเตวะกัง ปะวารัง ทะเปสิ อะถะ ในกาละเมื่อนั้น ภะคะวา อันว่าพระพุทธเจ้าแห่งเฮาก็ได้เถิงยังพระสัมปัญญูตญาณเป๋นกูแล้ว เปื้อจักอนุกัหหะแก่คนและสัตว์โลก ญิงจายตังหลายกับตังเตวโลก พระพุทธเจ้าก็อยู่ในเมืองสาวัตถีเสี้ยง 7 ปี๋ พระก็กระตำยมกปาฏิหาริย์ แตบเก๊าไม้ม่วงอันมีจิ่มใก้ผะตู๋เวียงสาวัตถี พระก็เบ่งออกยังรัศมี สัพพัณณรังสีตังหกประก๋าน ดูรุ่งเรืองงามสะอาด โดยเตจะอำนาจแห่งพระพุทธเจ้า ก็แผ่ไปถลาบเถิงอากาศกังหาวทั่วหมื่นโลกจักรวาลตังมวล ถลาบต่อเต้า เถิงพรหม โลกก็มีวันนั้นแลนา ส่วนอันว่าเตวดาตังหลายและคนตังหลาย ก็ฮู้ฤทธีแห่งพระพุทธเจ้าอันมากระตำยมกะปาฏิหาริย์ดังอั้น เขาก็ปากั๋นสักการะปู๋จาไหว้นบคบยำพระพุทธเจ้าแล้วก็ปากั๋นมานั่งฟังธรรมเตสนา แห่งพระพุทธเจ้าตังเจ็ดกัมภีร์ในอภิธรรมาสังกินีเป๋นต้นก็มีแลนา เตวะมนุสสานัง ส่วนอันว่าคนและเตวดาตังหลายบางพ่องก็ได้เถิงโสดา ลางพ่องก็ได้เถิงสกิทาคา ลางพ่องก็ได้เถิงอนาคา ลางพ่องก็ได้เถิงอรหันตา ต๋ามบุญสมภารแห่งเขาก็มีวันนั้นแลนา ภะคะวา อันว่าพระพุทธเจ้า ก็สำแดงยมกะปาฏิหาริย์แก่คนและเตวดาตังหลายแล้วก็เสด็จลีลา ขึ้นไปสามบาทย่างตี๋นก็เสด็จไปเถิงเมืองสาตาวติงสาสวรรคเตวโลกก็มีบัดเดียวนั้นแลนา ยามนั้นอันว่าฝูงคนและเตวดาตังมวลอันอยู่ในหมื่นโลกธาตุจักรวาลตังมวล ก็ปากั๋นขึ้นไปผสุมจุมนุมพร้อมกั๋นแล้ว ส่วนอันว่าพระพุทธเจ้าก็เสด็จนั่งอยู่แตบเก๊าไม้ ปาลิกาสัตตะตัดสองนา นางสาลีมหามายาเตวีต๋นอันเป๋นแม่แล้ว พระพุทธเจ้าก็นั่งอยู่เตสนายังอภิธรรมาสังกินี ตังเจ็ดกัมภีร์แก่เตวบุตรเตวดาตังหลาย อันมีเตวดาจื้อว่าสาลีมหามายาเตวีเป๋นเก๊าเป๋นประธาน อันนับประมาณได้แสนโกฏิต๋นก็มีวันนั้นแลนา สัตถา อันว่าสัพพัญญูพระพุทธเจ้าก็ได้สำแดงอภิธรรมาเจ็ดกัมภีร์แล้วก็ลุกจากตี้นั้นแล้ว ก็สั่งอำลาพญาอินตาปฏิทิราชาต๋นเป๋นใหญ่แก่เตวดาตังหลายว่าดังนี้ อันว่าเฮาก็จักไปสู่จุมปูโลกลุ่มใต้ปู๊นก่อนแล สักโก สาธุ ภันเตติ พระสัมปติชชาติ อัฏฐา ในกาละยามนั้น ส่วนอันว่าพญาอินตาก็ไหว้ว่า ภันเต ภะคะวา ข้าแต่พระพุทธเจ้า สาธุดีนักแล ว่าอั้นแล้วพญาอินตา ก็บังคับยังวิสุกรรมเตวบุตรว่า ดูราวิสุกรรมเตวบุตร ตวงอันว่าต้านจุ่งแถลงกาย หื้อเป๋นขั้นใดหื้อแก่พระพุทธเจ้าต๋น จักเสด็จลงไปสู่จุมปูเมืองมนุษย์ลี้ปันแด่เต๊อะ ว่าอั้น ส่วนอันว่าวิสุกัมเตวบุตรก็ก๋ายคันไดสามอัน หัวคันไดตังสามนั้น ก็ก๋ายยังเขาสิเนรุราชแล้ว ก็ไว้ยังตี๋นคันไดลงไปสู่เมืองสังกัสสนคร นั้นก็มีแลนา โสปาโคมะ โสปา อันว่าคันไดสามอันนั้น ริษณาโดยฝูงอันใดจา เอกังโสปานัง คันไดอันนึ่งแล้วโดยแก้วเจ็ดจ๋ำปวก ไว้ต้ามก๋างอันนึ่งแล้วโดยคำ ก็ไว้ข้างก้ำขวาอันนึ่งแล้วโดยเงิน ก็ไว้ข้างก้ำซ้ายแล สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ก็เสด็จลีลาลงมาจากตาวติงสาสวรรคเตวโลก โดยคันไดแก้วเจ็ดจ๋ำปวกนั้นแล อันว่าหมู่พราหมณ์ตังหลายก็มาก๋างกังยังฉัตร ลางพ่องก็มาถือยังจ้อและตุงนำมาก่อนหน้า สองทลาบข้างแห่งพระพุทธเจ้าแล ส่วนอันว่าเตวดาตังหลาย ลางพ่องก็ตบมือและดีดปิณคำนำก่อนหน้า ส่วนว่าพญาอินตาเจ้าฟ้ากับตังหมู่เตวกัญญาตังหลายก็ลงมาเป๋นปริวาร ลางพ่องก็ถือเอาบาตร ลางพ่องก็เป่าหอยสังสงเสพปู๋จาพระพุทธเจ้า ปากั๋นลงมา โดยคันไดคำนั้นก็มีแล อันว่ากุมภัณฑ์กัณฑปะยักษ์ตังหลาย มีเขี้ยวอันแดง นุ่งผ้าอันเหลือง เขาก็มาถือเอายังเครื่องปู๋จาพระพุทธเจ้า โดยสิ่งมีตนว่าข้าวตอกดอกไม้ลำเตียนตังหลาย ก็ลีลาศลงมาโดยคันไดเงินก็มีแล ส่วนอันว่าพระพุทธเจ้าก็เสด็จยืนอยู่ในละแวกหนตาง ยามนั้นพระอาทิตย์พระจันทร์ก็มาไหว้และปู๋จาพระพุทธเจ้าโดยใจ๋จมจื้นยินดีก็มีแล พระพุทธเจ้าก็เสด็จลงมาสู่เมืองสังกัสสนครแล้ว เขาก็เอากั๋นมาน้อมไหว้นบคบยำพระพุทธเจ้า แล้วก็สักการะปู๋จาโดยข้าวตอกดอกไม้ แล้วก็ปากั๋นมานั่งแวดเฝ้าล้อมอ้อมเป๋นปริวาร มีประมาณว่าได้ 3 โยจนะกัณณาก็มีวันนั้นแลนา พระพุทธเจ้าก็เสด็จไปโดยลำดับหนตางก็ไปลอดเมืองสาวัตถี ส่วนอันว่าพระญาสลีสุโธทนะต๋นป้ออันอยู่เสวยเมืองนั้นแล้ว หันพระพุทธเจ้าเสด็จลงมาเมืองดังอั้นแล้ว พญาต๋นป้อก็ได้ไปต้อนไปฮับโดยแล้วก็ปู๋จาคบยำก็มีแล อัฏฐา ในกาละเมื่อนั้น เมื่อเดือนยี่เป็งมาเถิงดังอั้น ยังมีเตวบุตรต๋นนึ่ง นามจื้อว่าสยามาเตวบุตร พร้อมกับด้วยปริวารแห่งต๋นได้ 1,000 เป๋นธารา ก็มีใจ๋มักใค่ต๋ามผะตีปปู๋จาพระพุทธเจ้าดังอั้น เตวบุตรต๋นนั้นก็เนรมิตต๋นหื้อเป๋นนกตั๋วนึ่ง ก็กีบเอายังผะตีปด้วยตี๋นตังสอง แล้วก็กาบผะตีปด้วยสะก๋อยปากหื้อดูงาม เป๋นดั่งแก้ววจิรเพ็ก แล้วก็กระตำปีกตังสองเป๋นดั่งแก้วผลิกะ และแก้วก็บินไปสู่อากาศก๋างหาวกะ ด้วยปริวารได้ 1000 ปัน บินปทักขิณแวดพระพุทธเจ้าสามรอบ แล้วก็แผ่ไปเมืองสังกัสสนครตังมวล แล้วก็แผ่ไปในจุมปูทวีปตังมวล โดยรัศมีแห่งผะตีปนั้นก็มีแล มหาจะโน ยามนั้นคนตังหลายอันมากนัก เขาก็หันเป๋นอัศจรรย์ยิ่งนัก เหตุว่าบ่เกยหันมาแต่ก่อน เขาก็มีใจ๋จมจื้นยินดีสลาบอาบเต๋มต๋นตังมวล เขาจึงมาไหว้สาถามพระพุทธเจ้า ยามนั้นพระพุทธเจ้าก็จึงเตสนาธรรมเปื้อหื้อบันดลใจ๋ หื้อได้เลื่อมใสศรัทธายินดี แก่คนและเตวดาตังหลาย พระก็จึงสำแดงอานิสงส์ผละอันได้ต๋ามผะตีปว่าดังนี้ โย จาปิ ทีปะปูจัง กะตั๋วา สีสะไตยะ อภิรุวาสตา โหนติ ตัสสะ นิยามโน ดังนี้ โย ปุคคโล อันว่าปุคคละหญิงจายฝูงใดได้ต๋ามผะตีปปู๋จาพระพุทธเจ้า และมหาเจติยะ ไม้สะหลี มหาโพธิ ในกาละเมื่อเดือนยี่เป็งเป๋นต้น ปุคคละผู้ใดได้ปู๋จายังพระแก้วเจ้าตังสามประก๋านดังอั้น โส ปุคคโล อันว่าปุคคละผู้นั้นเกิดมาในภวะอันใด เตียรย่อมมีรูปโสมนมพรรณวรรณะอันเร้างาม เป๋นตี้ฮักแก่คนและเตวดาตังหลายจุเมื่อแล ปุคคละผู้ใดได้ต๋ามน้ำมันงา อันใสบริสุทธิ์ หาเฝ้าหา มลมลทินบ่ได้ดังอั้น ปุคคละผู้นั้นเตียรย่อมต้วนเตียวไปมา ในเมืองฟ้าและเมืองคน เตียรย่อมได้เกิดในขกุลอันดีบริสุทธิ์ มีเนื้อต๋นอันเร้างามผะดุจจา ดั่งนางปภาวดีนั้นแลนา ปุคคละฝูงใดได้ต๋ามน้ำมันไข่งัวไข่ควายดังอั้น ปุคคละผู้นั้นได้เกิดมาในเมืองคน ภวชาติใดก็จักได้เกิดเป๋นพราหมณ์ผู้ผาเสริฐ และผู้ใดได้ต๋ามน้ำมันหมากเป้า ก็จักได้เกิดเป๋นฤๅษีต๋นผาเสริฐ ผู้ใดได้ต๋ามน้ำมันแห่งลูกไม้ตังหลายนานา ก็จักได้เป๋นพญาในประเทศราชตังมวล ปุคคละญิงจายตังหลายฝูงใดได้ต๋ามผะตีปปู๋จาแก้วสามประก๋าน มีพระพุทธเจ้าเป๋นต้นเป๋นประธานดังอั้น เตียนย่อมประกอบไปโดยองค์เนื้อต๋น ล้วนถ้วนจุประก๋าน ก็ประกอบไปโดยก๋ำลังเตจานุภาพอันมากนักก็มีแล โย ปุคคโล อันว่าญิงจายฝูงใดได้เอาผะตีปมาตั้งเรียงกั๋นแล้ว ใส่น้ำมันต๋ามปู๋จาดังอั้น ญิงจายฝูงนั้นก็จักมีปริโภคาเข้าของสัมปติมากมวลมี เกิดมาจาติใดเตียนย่อมจักมีภาชนะถ้วยถลายคำได้ปันใบ อันนี้ก็โดยอานิสงส์อันได้เอาผะตีปมาตั้งยายใส่น้ำมันต๋ามปู๋จาพระแก้วเจ้าตังสามประก๋านนั้นแลนา ญิงจายฝูงใดและได้ฟันสีสายตี๋นกาจิต๋ามปู๋จาดังอั้น กั๋นว่าเกิดมาในจาติใดก็ดี เตียนย่อมมีข้าคนงัวควายจ๊างม้ามากนัก เกิดมาในจาติใดก็บ่ตกถอยจ๊าแก่คนและเตวดาตังหลายสักคาบแลนา ปุคคโล อันว่าปุคคละฝูงใดได้ต๋ามผะตีปหื้อเป๋นเปลวรุ่งเรืองส่องแจ้ง ไปทั่วทิศะตังมวลดังอั้น ปุคคละผู้นั้นจักมีเตจานุภาพมากนัก จักประกอบไปโดยรัศมีรังสีพับไปตังมวล เตียนย่อมเป๋นตี้ฮักแก่คนและเตวดาตังหลายจุเมื่อแล ญิงจายฝูงใดได้แป๋งกมไปปู๋จาพระพุทธเจ้าเป๋นต้น ปุคคละผู้นั้นเตียนย่อมมีห้องต้องตี้นอน อันประเสริฐแล บำเพ็งเต๋มไปด้วยหมู่นางฟ้าตังหลาย เป๋นอันมากนักแล ปุคคละผู้ใดได้ฟันเจื้อกโกมไฟ จักขึ้นต๋ามปู๋จาแก้วตังสามดังอั้น กั๋นจุติต๋ายจากเมืองคน ก็เตียนย่อมเอาต๋นไปเกิดในเมืองฟ้า มีผาสาทอันแล้วโดยแก้ว คันไดผาสาทตังมวล ก็โดยผละอานิสงส์แห่งต๋นได้แป๋งกมไฟปู๋จานั้นแล โย ปุคคโล อันว่าปุคคละฝูงใดได้แป๋งเสากมไฟดังอั้น กั๋นว่าปุคคละผู้นั้นได้หื้อตาน ก็จักมีผญาปั๋ญญาลวกเสี้ยวคม มีเตจานุภาพมากนักเสมอดังพญาจักรวรรดิราชราชาต๋นผาบทวีปตังสี่ มีทวีปน้อยได้ 2,000 ทวีปก็มีแล ปุคคละญิงจายฝูงใดได้ต๋ามผะตีปปู๋จาพระพุทธเจ้าดวงนึ่ง สองดวง สามดวง สี่ดวง ห้าดวง ด้วยศรัทธาเลื่อมใสอันต๋นได้แสวงหาได้ก็ดี ญิงจายฝูงนั้นก็จักได้เป๋นตี้ฮักหุมแก่คนและเตวดาตังหลายจุเมื่อ อันนี้ก็เป๋นผละอานิสงส์ แห่งปุคคละผู้ใดต๋าม ปฏิปู๋จาพระแก้วเจ้าตังสามประก๋านนั้นแล เตียนย่อมต้วนเตียวไปมา ในวัฏสงสารในเมืองฟ้าเมืองคน ก็จักประกอบไปด้วยรูปโสมนมพรรณวรรณะอันเล้างาม มีหูต๋าก็แจ้งใสดั่งน้ำมันงา อันหามละมลทินบ่ได้ แม้นว่าในจั๊นฟ้าก็จักได้เกิดเป๋นเตวบุตรเตวดา ประกอบไปด้วยต๋าทิพย์จุเมื่อแล อันนี้ก็โดยผละอานิสงส์ อันได้ต๋ามปฏิปู๋จาพระแก้วเจ้าสามประก๋านก็มีแลนา ปุคคละญิงจายฝูงใด เป๋นต้นว่าป้อแม่ก็ดี ญาติกาปี้น้องก็ดี ได้ต๋ามปฏิตี๋นกาปู๋จาพระพุทธเจ้า พระธรรมเจ้า และพระสังฆเจ้า ดั่งอั้นแม้นว่าจักผาถนา เป๋นพระเจ้า แม่พระเจ้า และอรหันตาปัจเจกโพธิญาณ อัครสาวกเจ้าตังหลายฝูงนั้น ก็หากจักได้เถิงเหตุด้วยผละบุญนั้นได้ต๋ามปฏิตี๋นกาปู๋จานั้นแล ปุคคละผู้ใด ได้ต๋ามปฏิไว้เหนือจอมดอยในถ้ำในดอยและหินผาเหนือแป้น คือว่าแต้นดอกไม้ปู๋จาก็ดี ก็จักป๊นจากตุ๊กข์ในสงสาร กั๋นว่าเกิดมาก็มีรูปโสมนมพรรณวรรณะอันงาม มีหูก็แจ้งใส ด้วยอานิสงส์ผละบุญนั้นต๋นได้ต๋ามปฏิปู๋จาพระพุทธเจ้านั้นก็มีแล ปุคคละผู้ใดจิบอกไฟดอกบอกไฟเตียนปู๋จาพระแก้วเจ้าสามประก๋านดั่งอั้น ปุคคละผู้นั้นก็จักมีเตจะอานุภาพ ฤทธีแก่กล้า อันจักข่มแป๊สัตรูตังมวล และจักมีรูปก๋ายอันงามมากนัก บ่อย่าจะแล อันว่าพระพุทธเจ้าต๋นจื้อว่ามังคละ อันเตสนาอันได้ต๋ามปฏิปู๋จาเจติยมหาธาตุไม้สะหลีมหาโพธิเจ้า ในกาละเมื่อก่อนวันนั้นก็ได้เถิงสัพพัญญูตญาณต๋นนึ่งแล้วแล ก็โดยอานิสงส์นิสันตะผละบุญแห่งต๋นนั้นได้ต๋ามปู๋จามหาเจติยธาตุในกาละเมื่อก่อนก็มีแลนา เตสนาวสาเน ปะหุโสตาปฏิภาลา ติ นี้ในเมื่อแล้วธรรมเตสนาแห่งพระพุทธเจ้าอันนี้ ส่วนปัณณสัตว์ตังหลายมากนัก ลางพ่องก็ได้เถิงโสตาปฏิภาละต๋ามบุญสมปานแห่งต๋นอันได้กตาธิการมาแต่ก่อนก็มีวันนั้นแล ปาติโป อานิสังโส นิฏฐิโต กิริยาอันเตสนา อานิสงส์อันได้ต๋ามปฏิปู๋จาก็บังคมสมเร็จเสด็จ สาธุ สาธุ สา